హాయ్! నేనిప్పుడు మీకో ప్లేస్ చూపించబోతాను. అది ఎక్కడుందో గెస్ చేసి కామెంట్ చేయండి. నేను ఈ ప్లేస్‌ని చాలా దూరం నుంచే చూస్తాను ప్రతిరోజు. కాకపోతే ఈరోజు అదృష్టం కలిసొచ్చి ఇక్కడికి రావడం అయితే జరిగింది. ఇది నా ఒక్కడికే ఫేవరెట్ ప్లేస్ కాదు. ఇది చాలామంది అనుకుంటారు ఇక్కడికి రావాలని. నాకీరోజు అదృష్టం కలిసొచ్చింది. ఆ ప్లేస్ ఏంటనేది ఇప్పుడు నేను చూపిస్తాను చూడండి. ఇదే ఆ ప్లేసు.